있었나? 아무튼 네 여러분 안녕하세요 준서입니다. 오늘 좀비고를 할 때니까 됐는데요. 자 오랜만에 이스프레스를 해볼 겁니다. 제가 요즘 왜 영상을 못 올리냐면 제가 독감이 걸렸습니다. 오늘 독감 검사를 했는데 독감이래요. 독감이 유행이라 지금 열 엄청 나거든요. 좀 괜찮아졌는데 열제를 먹어서 뭐야 됐어? 한 번에 걸려? 헐 뭐니? 뭐니? 뭐죠? 뭔지 모르겠지만 좋은 문제가 가지고 아니 야 누구냐 만든 사람 야 트롤하지 마라. 나 저리로 가서 누가 계속 이거 만들면 미쳐버려고 말이야. 이렇게 빠라바람 빠밤 저 이거 오늘 못 깨면 이거 하루 종일 할 겁니다. 근데 독감 때문에 안돼. 바람 잠깐만 주작 없다고. 나간 거가 왔어 베이비. 이거 왜 나한테 줘? 다음 스테이지 넘어가자. 이 스테이지 한번 깨버리고 안녕. 아니 우리한테 주지 말고
사람한테 주려고. 아, 왜 우리한테 주고 난리야? 왜 우리한테 주고 난리야? 너 방송에서 줘야 할 거 아니야? 참고로 오늘은 저 독감이 걸린 이유로 무편집으로 나갈 거고요. 목소리가 좀 안 좋은데 그래서 목소리 작은 건가? 이거 못 깰 것 같은데. 너 이거 좋아해? 너 이거 좋아해? 왜 나한테 주고 그러니? 이신 왜 계속 이상해. 좀 이상하다. 무편집 들어가 되겠을 것 같아. 무편집으로 나가는 거는 편집 안 하세요 하고 그럼 물어보지 말고 귀 기울여 잘 들으시고요. 나 무편집 들어갈 거니까 잘 알아주세요. 구독. 너도 트롤했잖아. 왜 나한테 아저씨라고 난리야. 그래도 나 독감이